الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 47 ވަނަ ދަރުސް މި އަޅުގަނޑުމެން ކުރިއަށް ގެންދަމުން މިދަނީ ނަމާދާ ބެހޭ މައުޟޫޢުތަކުގެ ތެރެއިން ނަމާދު އަޅާ މީހާގެ ޙުކުމްތައް. މި މައުޟޫޢުގަ މިދިޔަ ހަފްތާގަ އަޅުގަނޑު ގެންދިޔަ ދަރުސްގެ ނުނިމި އޮތް ބައި އިންޝާﷲ. ނަމާދު އަޅާ މީހާގެ ޙުކުމާ ބެހޭ ގޮތުން ދަންނަ ބޭކަލުންގެ ބަސްފުޅުތަކުގެ ތެރެއިން އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ބަސްފުޅު ގެނެސްދިނުމަށްފަހުގަ އަޅުގަނޑު އެރޭގެ މިދިޔަ ހަފްތާގެ ދަރުސް ނިންމާލީ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، މާތް ﷲ ވަނީ ރެއަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދު ފަރުޟު ކުރައްވާފަ. އެކަން ހިތުގެ އަޑިން ޤަބޫލު ކުރާ މީހަކު، އަދި އެ ނަމާދު އަޅާ މީހާޔަށް ވަރުގަދަ ޢުޤޫބާތްތައް ދީނުގަ ކަނޑައަޅުއްވާފައިވާކަން ޤަބޫލު ކުރާ މީހަކު، އަދި އެ ނަމާދުގަ މަތިވެރި ދަރުމަޔާ ޘަވާބު ލައްވާފައިވާކަން ޤަބޫލު ކުރާ މީހަކު، މި ހުރިހާ ކަމެއް ޤަބޫލު ކުރާ ޙާލުގަ ވެސް އެއްގޮތަކަށް ވެސް ނަމާދު ނުކޮށް ހުރުމަކީ އެއީ އަސްލު ޠަބީޢީ ގޮތުން ވާނެ ކަމެއް ނޫނޭ. އޭނަ ޤަބޫލު ކުރާ ކަމުގަ ވާނަމަ، އޭނަ މުޅި އުމުރުގަ ނަމާދު ނުކޮށް އެހެން ނުހުރެވޭނެ. އެހެންވީމަ އެ ޤަބޫލު ކުރުމޭ އެ ބުނާ ބަސް އެއީ ޙަޤީޤަތެއް ކަމުގަ ނުވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ނިކަން ވިސްނާލައްވާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އެއްގޮތަކަށް ވެސް ނަމާދު ނުކުރާ މީހުން އެބަތިބި. އެމީސްމީހުންގެ މި ދުނިޔޭގަ އެމީހުންނަށް ހުރި ކަންތައްތަކާ އަދި އާޚިރަތުގަ އެމީހުންގެ މައްޗަށް އޮތް ޙުކުމްތައް މިއަދުގެ ދަރުސްގެ މި ބައިގަ ބަލާލާނަން. އިބްނުލް ޤައްޔިމްގެ މި ބަސްފުޅުގެ އިތުރުން ވެސް އެކަލޭފާނު ވިދާޅުވަނީ، ކުރިދުވަހު އަޅުގަނޑު ހަމަ މި ބަޔަށް ވެސް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރިން، ހިތުގެ ޢަމަލުތަކުގެ ޢަމަލުތައް ނެތިގެން ދިޔުމަކީ އީމާންކަން ފިލައިގެން ދާނެ ކަމަކަށް ވާއިރުގަ، ހިތުގެ ޢަމަލުތަކޭ މި ބުނެވެނީ، ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުން، އެއީ އީމާންކަން އޭގެ މައްޗަށް ބިނާވެފަ ކަމަކީ. ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުން އޭނާގެ ހިތުގަ ނެތްނަމަ، އޭނާ މުއުމިނެއްކަމުގަ ނުވާ ފަދައިން، ގުނަވަންތަކުން ކުރާ އެންމެ މަތިވެރި ޢަމަލު ނެތިގެން ދިޔުމަކީ، އޭނާގެ ކިބައިން އީމާންކަން ފިލައިގެން ދާނެ ކަމެކޭ. އަދި ހަމަ އެފަދައިން ހިތުގަ ލޯބި ނެތްނަމަ، އަދި ހިތުގަ ތެދުކޮށް ޤަބޫލު ކުރުން ނުވާނަމަ، އަދި ހިތުގަ ކިޔަމަންގަތުން ނުވާނަމަ، ގުނަވަންތައް ކިޔަމަން ނުވާނެ. އަދި ހިތުން ކިޔަމަންގަނެ ބޯ ލަނބައިފިނަމަ، ގުނަވަންތައް އެ ހިތާ ތަބާވާނެ. އެހެން ޙަދީޘްފުޅުތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އިންސާނާގެ ހަށިގަނޑުގަ ވޭ މަސްކޮޅެއް، އެ މަސްކޮޅު އިޞްލާޙު ވެއްޖެ ކަމުގަ ވާނަމަ، މުޅި އިންސާނާ އިޞްލާޙު ވޭ. އެ މަސްކޮޅު ފަސާދަ ވެއްޖެ ކަމުގަ ވާނަމަ، މުޅި އިންސާނާ ފަސާދަވެގެން ދޭ. އެ މަސްކޮޅަކީ އެއީ ހިތެއް. އެހެންވެ އިންސާނާގެ ހިތުގަ، އޭނާގެ ހިތުގަ ޤަބޫލުކުރުމާ، ތެދުކުރުމާ، އީމާންކަމާ މިކަންކަން އޮތްކަމުގަ ވާނަމަ، ބޭރުފުށަށް އެ ޢަމަލުތައް ފެންނާނެ. މި ދަންނަވާ ވާހަކަޔަކީ، ތިމަންނައަކީ މުސްލިމެކޭ، ތިމަންނާ އީމާންވަމޭ، ﷲ މެނުވީ އެހެން އިލާހަކު ނުވާ ކަމަށް. އަދި މުޙައްމަދުގެފާނަކީ ﷲ ގެ އަޅާ އަދި ރަސޫލާ ކަމަށް ތިމަންނާ އީމާންވަމޭ. އަދި ނަމާދު، ފަރުޟު ފަސް ނަމާދު ރެއަކާ ދުވާލު މީސްތަކުން މައްޗަށް ފަރުޟު ކުރެއްވި ކަމަށް ތިމަންނާ އީމާންވަމޭ. މިފަދައިން އޭނާގެ ހިތުގަ އެ އީމާންކަން އޮވެއްޖެ މީހާ، އޭނާ އެއްގޮތަކަށްވެސް ނަމާދު ނުކޮށް ހުންނަ މީހަކަށް ނުވާނެ. އެ އީމާންކަމާ އޭނާގެ ޢަމަލުތަކާ ދިމާވާނެ. ހިތުގަ އޮތް އެއްޗެއް ބޭރުފުށަށް ފެންނާނެ. ދިވެހިބަހުގަ ބުނެ އުޅެނީ، އެ ކަންވާރަކުން ތިކި ޖަހާނީ އެ ކަންވާރެއްގަ ހުރި އެއްޗަކުންނޭ. އެހެންވީމަ ހިތުގަ އޮތް އެއްޗެއް ބޭރުފުށަށް ފެންނަމުން ދާނެ. އެހެންވީމަ ހިތުގަ ކުފުރާ ޝިރުކު އޮވެފަ ބޭރުފުށުން ތިމަންނާޔަކީ މުސްލިމެކޭ ބުނެ ނަމާދުކޮށް، އަދި މުސްލިމުން އުޅޭހެން އުޅޭ، އެކަމު ހިތުން އޭނާ އީމާން ނުވާ ކަމުގަ ވާނަމަ އެފަދަ މީހަކަށް ކިޔަނީ މުނާފިޤު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އީމާންކަން ބޭރުފުށަށް ދައްކައިގެން ހެޔޮ ޢަމަލުތައް ކޮށް، އެކަމު ހިތުގަ ކުފުރާ ޝިރުކު ސާބިތުކޮށް ފާޅުކޮށް އޮތް މީސްތަކުންގެ ތެރޭގަ މުނާފިޤުންގެ ބަޔަކު ވި. އެހެންވީމާ، ލޯބިވެތި އަޚުން، އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން އަޅުގަނޑާ ދިމާވި އަޅުގަނޑުގެ ރައްޓެއްސެއް. އޭނާގެ މާމަ ނިޔާވި ވާހަކަ ބުނި. ދެން މީހެއްގެ މަންމަ، މައިންބަފައިން ނުވަތަ ގާތްތިމާގެ މީހަކު ނިޔާވުމުން އެ މީހަކަށް އެ ޚަބަރު ގެނެސްދިން މީހަކު ވެސް އެ ހިތާމައިގަ ބައިވެރިވުމުގެ ގޮތުން އޭނައަށް ހެޔޮ އެއްޗެއް ނޫނީ ނުބުނެވޭތޯ އަޅުގަނޑު ބަލަނީ. އަޅުގަނޑު ބުނިން ކޮން ވަގުތެއްގަހޭ ސުވާލުކޮށް ބުނީ ފަތިހުއޭ މާމަ ނިޔާވީ. ދެން އަޅުގަނޑު ބުނިން އާންމުކޮށް ފަތިސް ނަމާދަށް ތެދުވެ އުޅޭނީ ދޮށީ އުމުރުގެ މީހުން. އެހެންވީމަ ފަތިސް ނަމާދަށް ތެދުވެ އުޅެނިކޮށް ނިޔާވެއްޖެނަމަ، އެއީ ހެޔޮ މަރެކޭ. އެއީ ނަމާދު ކުރުމަށްޓަކާ މީހަކު ވުޟޫކޮށްގެން ނަމާދަށް އެރުމުގަ ވާނަމަ އޭނަ އެވަނީ ނަމާދުގެ ތެރޭގަ. އެއްގޮތަކަށް ހިތާމަ ނުކުރާށޭ. ބުނީމާ އޭނާ ބުނީ، ތިމަންނަގެ މާމަ ފަތިހު ތެދުވިޔަސް ނަމާދެއް ނުކުރާނެ އެއްގޮތަކަށްވެސް. ދުވަހަކުވެސް ނަމާދެއް ނުކުރޭ. މީ ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުގަނޑު މި އިސްވެ މި ދަރުސްގަ ބަޔާންވެގެން ގޮސް ނަމާދު އަޅާ މީހާގެ ޙުކުމް. އޭގެ ތެރެއިން ނަމާދު ކުރަން ޖެހޭ، ނުޖެހޭ ކަމަށް ޤަބޫލު ކުރާނަމަ އޭނައަކީ މުރުތައްދެއް ކަމާ މެދުގަ، ދީނުން ބޭރުވެފާ މީހެއް ކަމާ މެދުގަ އެއްވެސް ޚިލާފެއް ނެތް. ދެން އޮތީ ނަމާދު ކުރަން ޖެހޭ ކަމަށް ޤަބޫލު ކޮށް، އެކަމަކު ނަމާދު ނުކުރާ މީހާ. ބައެއް ފަހަރަށް ބައެއް ނަމާދުތައް ދޫވާ، އެކަމަކު ގިނަ ނަމާދުތައް ކުރާ މީހެއް ނަމަ އޭނާ ތައުބާވެ އިޞްލާޙުވުމުން އިންޝާﷲ އޭނާއަކީ މުސްލިމުންގެ ތެރެއިން ހިމެނޭ މީހެއް ކަމުގަ ވެގެންދާނެ. އެކަމަކު މިދަންނަވަނީ މުޅި އުމުރުގަ އެއްގޮތަކަށް ނަމާދު ނުކޮށް ތިބޭ އެތައް ބަޔަކު އެބައުޅޭ. ވަކިވަކި މީހުންގެ ނަން ދަންނަވާކަށް ނެތިން. އެކަމަކު ބަލަމާ ހިނގާ، ފާޅުގަ އެމީހާޔަކީ ނަމާދު ނުކުރާ މީހެއްކަން ފާޅުގަ އެނގޭ އެބަ. އޭނާ އުޅޭ ގޮތުންނާ، އޭނާ ކުރާ ޢަމަލުތަކާ މީސްތަކުންނަށް ފެންނަ ހިސާބުގަ އޭނާ ހުންނަ ގޮތުން އޭނާ އެނގޭ ދުވަހަކުވެސް އޭނައަކީ ނަމާދު ނުކުރާ މީހެއްކަން. އެފަދަ މީހަކަށް އިސްލާމް ދީނުގަ ނެތް އޭނައަކަށް އެއްވެސް ނަސީބެއް. އަދި އޭނައަކީ ﷲ އަށް އީމާންވެ، އެ އިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވާ މީހެއްކަމުގަ ވިޔަސް، އެ އީމާންކަމަކީ ތެދުވެރި އީމާންކަމެއް ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އޭނާ އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން ޖެހޭނެ. އިސްލާމްކަމުގެ މާނަޔަކީ ވެސް ބޯލަނބާ ކިޔަމަންގަތުން. އެހެންވީމާ، ނަމާދު އަޅާ މީހާ އޭނާ ޤަތުލު ކުރަން ޖެހޭނެ ކަމުގަ ދަންނަ ބޭކަލުން ދެކެލައްވާ. ކުޑަ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. ނަމާދު އަޅާ މީހާގެ ޙުކުމަކީ އޭނާ ޤަތުލު ކުރަން ޖެހުމެއް. އެކަމް އޭގެ ތަފްޞީލެއް އެބަ އޮތް. އެ ކުރިން ފާހަގަކުރި ފަދައިން ނަމާދު އަޅާ މީހާ އެ ކަންނެތްކަމާއެކު ނަމާދު އަޅާ މީހާ ކާފަރުވާނެ ކަމަށް ދެކެލައްވާ ބޭކަލުން އޭނާ މުރުތައްދުވެފަ ވާތީވެ ޤަތުލު ކުރުން. ދެން އޮތީ ނަމާދު ކަންނެތްކަމާއެކު އަޅާ މީހާ ދީނުން ބޭރެއް ނުވާނެ، އެކަމް އޭނައަކީ ބޮޑު ފާފައިގެ އަހުލުވެރިއެކޭ ބުނާ ބޭކަލުން އޭނާ ނަސޭހަތްދީ އޭނާ އިޞްލާޙު ނުވާ ކަމުގަ ވާނަމަ އޭނާ ޙައްދު ޤާއިމް ކުރުމުގެ ގޮތުން އޭނާ ޤަތުލު ކުރަން ޖެހޭ ކަމުގަ އެ ބޭކަލުން ވިދާޅުވި. އެހެންވީމާ، އިސްލާމީ އުއްމަތުގެ އިހުގެ އަދި ފަހުގެ ދަންނަ ބޭކަލުންގެ މެދުގައި ވެސް ޚިލާފެއް ނެތް އެއްގޮތަކަށް ވެސް ނަމާދު ނުކުރާ މީހާޔަކީ މުސްލިމެއް ނޫން ކަމާ މެދުގަ. އެއްގޮތަކަށް ނަމާދު ނުކޮށް ހުންނަ މީހާ ތިމަންނަޔަކީ މުސްލިމެކޭ ބުނުމުގެ ޖާގައެއް ނެތް. މި ދެ ރައުޔަށް ބަލާއިރުގަ ވެސް އޭނާގެ މައްޗަށް އޮތީ ޤަތުލުގެ ޙުކުމް ޤާއިމް ކުރުން. އަދި ކުރިން އިސްވެ ދިޔަ އާޔަތްތަކުގަ އަދި ޙަދީޘްތަކުގަ ބަޔާންވެ ދިޔަ ފަދައިން، އަޅާޔާ ކުފުރާ ޝިރުކާ ދެމެދުގަވާ ހުރަހަކީ ނަމާދެއް. އެ ނަމާދު އަޅައިފިނަމަ އެ ހުރަސް ނެތިގެން ދިޔައީއޭ. ބައެއް ރިވާޔަތްތަކުން އޭނާ ކާފަރު ވެއްޖެކަން ކަށަވަރޭ. މީ ޞައްޙަ ޙަދީޘްފުޅުތައް. އަދި މިވާހަކަތައް މިފަދައިން ދަންނަވާ ހިނދުގަ އެފަދަ ބައެއް މީހުންގެ މައްޗަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ޖަނާޒާޔާ ކަށުކަމާކެ މި ކަންތައް ވެސް އެބަ ހިނގާ. އެކަމަކު ޢިލްމުވެރިންގެ ބަސްފުޅުގަ މިކަންކަން ބަޔާންވެފައިވާ ގޮތް ނިކަން އަޑުއައްސަވާލައްވާ. އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ، މި ޒަމާނުގެ މީސްތަކުންގެ ތެރޭގަ ބަޔަކު މީހުން ނަމާދަށް ފަރުވާ ކުޑަ ކުރާތީ އެކަލޭފާނު ޙައިރާންވެވަޑައިގަންނަވާ ވާހަކަ. އަދި އެ ނަމާދަށް އޭނާ އެ އަޅަންޖެހޭ ވަގުތުކޮޅަކީ އޭނާޔަށް އޭނާގެ ދިރިއުޅުމުގެ މަސައްކަތްތައް ގިނަކަމުން ހުސްކޮށްލަން ނުލިބޭވަރުގެ އެހާވެސް އޭނާގެ ދިރިއުޅުން ބުރަވެފަވާ މީހެއްގެ ގޮތުގަ އޭނާ މި ފެންނަނީ. އެކަމް މީގެ އަޖައިބުވާ ކަމަކީ، އޭނާޔަށް ދުނިޔަވީ ގޮތުން ވެސް އަދި އާޚިރަތުގަ ވެސް ފައިދާއެއް ނެތް އެތައް ކަމެއްގަ އެތައް ގަޑިއިރުތަކެއް އެބަ ހޭދަކުރޭ. މީގެ ހެޔޮވެގެންވާ މިސާލެއް މި ކުޅިވަރު މުބާރާތްތައް ބޭއްވޭއިރުގަ އެތައް ބަޔަކު އެތައް މައިޒާންތަކެއްގެ ދޮރުގަ، ސްކްރީންތަކުގެ ދޮރުގަ، ޓީވީތައް އަޅުވައިގެން ހަމަ މުބާރާތްތައް ބެލުމުގަ ވަރުބަލިކަމެއް ނެތި ރޭގަނޑު ދަންވަރަކަށް ހަމަ ބަލަމުން މިދަނީ. އެކަމަކު ނަމާދަށް، ފަރުޟު ފަސް ނަމާދަށް އަރަންވީމާ، އެއީ ބުރަޔަކަށް ވެގެން ދޭ އެބަ. އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ، ألا يظن أولئك أنهم مبعوثون ليوم عظيم. ބޮޑުވެގެންވާ ދުވަހަކަށް އެއުރެން ފޮނުވޭނެ ކަމަށް އެމީހުން ހީ ނުކުރަނީ ހެއްޔޭ؟ يوم يقوم الناس لرب العالمين. އެ ދުވަހަކީ މީސްތަކުން ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ތިބޭ ދުވަހެއް. އެ ދުވަސް އަންނާނެ ކަމަށް ހީ ނުކުރަނީ ހެއްޔޭ؟ އަޅުގަނޑުމެން އެންމެންނާވެސް އެންމެ ގާތުގަވާ އެއްޗަކީ މަރު. އެކަމަކު އެންމެ ބޮޑަށް އެކަމަކާ މެދު ޣާފިލުވެފަވާ އެއްޗަކީ ވެސް މަރު. ލޮބުވެތި އަޚުން، މި ދަރުސް ސިލްސިލާގަ ނަމާދުގެ މާތްކަމާ ބެހޭގޮތުން ވާހަކަ ދެކެވުނު ހިނދުގަ އަޅުން ފާހަގަކޮށްލިން، ނަމާދު ފަރުޟު ކުރެއްވުނު ހިނދުގަ އެންމެ ފުރަތަމަ ފަރުޟު ކުރެއްވުނީ 50 ނަމާދެއް. އެއަށްފަހުގަ ފަސް ނަމާދަށް ލުއިކޮށްދެއްވި ހިނދުގަ ވެސް އެ 50 ނަމާދުގެ ދަރުމަޔާ ސަވާބު ފަސް ނަމާދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ. ދެން ވިސްނާލައްވާ، އެހެން ވާހަކައެއް ދަންނަވަން މިއުޅެނީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما خلقت الجن والإنس إلا ليعبدون. އިންސީންނާ ޖިންނީން ތިމަން އިލާހުއަށް އަޅުކަން ކުރުމަށް މެނުވީ ޚަލްޤު ނުކުރައްވަމޭ. އަޅުގަނޑުމެން ޚަލްޤު ކުރެވުނީ ކޮން ބޭނުމެއްގަތޯ؟ ކީއްކުރަންތޯ ޚަލްޤު ކުރެވުނީ؟ އަޅުކަން ކުރުމަށް. ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށް މެނުވީ އިންސާނުން ޚަލްޤު ނުކުރައްވަމޭ. މި އާޔަތުގަ މިއޮތީ. މި ޙަދީޘްފުޅުތަކުން އެނގިގެންދަނީ، އިސްރާ މިޢުރާޖުގެ ރޭގަ ހަތް އުޑުގެ މަތިން އެއްވެސް މަޚްލޫޤަކު ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަން ނުކުރެއްވޭހާ ގާތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަލަކޫތީ ޢާލަމްތަކަށް އުފުއްލެވުމަށްފަހުގަ، އެ ބަރަކާތްތެރި ރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ ދެވުނު އެ ޝަރަފްވެރި ދަތުރުފުޅުގަ އެކަލޭފާނަށް ބާވާލެއްވީ 50 ނަމާދު. 24 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެން 50 ނަމާދު ކުރާ ނަމަ، ދެން އެހެން ކަމެއް ކުރަން ވަގުތު އޮންނާނެތޯ؟ އެހެން ކަމެއް ކުރަން ވަގުތު ލިބޭނެތޯ؟ ފަސޭހަކަމާއެއްކޮށް ނުލިބޭނެ. 50 ނަމާދު ﷲ ތަޢާލާ ފަރުޟު ކުރެއްވުމުން އިބްނު ޢުޘައިމީން ވިދާޅުވި ކަމުގަ އޭރުގަ ދަރުސްގަ އަޅުގަނޑު ފާހަގަކުރިން، ﷲ ތަޢާލާ އެދިވޮޑިގަންވަނީ މީސްތަކުން ވީހާ ގިނަ ވަގުތެއް ނަމާދު ކުރުމާ އަޅުކަމުގަ ހޭދަކުރުމަށް. އެއީ އޭގެ މަޤްޞަދަކީ ވެސް. އެހެންވީމާ ޤުރްއާނުގަ މިވަނީ ﷲ ތަޢާލާ ޖިންނީންނާ އިންސީން ޚަލްޤު ކުރެއްވީ އެ އިލާހަށް އަޅުކަން ކުރުމަށޭ. ނަމާދު ފަރުޟު ކުރެއްވުނު ހިނދުގަ މީސްތަކުންނަށް، އަޅުގަނޑުމެންނަށް މި އުއްމަތަށް ލުއިކޮށްދެއްވުމުގެ ގޮތުން ފަސް ނަމާދަށް އެ 50 ނަމާދު ލުއިކޮށްދެއްވާ، އެހެނަސް އޭގެ ދަރުމަޔާ ސަވާބު އުނި ނުކުރައްވާ ލެއްވުމުން ވެސް މީސްތަކުންނަށް މިވަނީ ވަގުތު ނެތިފަ ނަމާދު ކުރުމަށް. ނަމާދަކީ ނުހަނު ލުއި، އެ އަޅުކަމުގަ ނުހަނު މަދު ވަގުތުތަކެއް، ވަގުތުކޮޅެއް ހޭދަވާ މި ފަރުޟު، ކޮންމެ ފަރުޟު ފަސް ނަމާދަކީ ޖަމާޢަތުގެ ނަމާދާ އެއްކޮށް ކުރިކަމުގަ ވީނަމަވެސް 15 ވަރަކަށް މިނިޓް ތެރޭގަ އަދާކުރެވޭ ނަމާދެއް. އެކަމަކު ކިތައް މީހުންތޯ އެ ޖަމާޢަތު ބައިވެރިވަނީ؟ މި މައުޟޫޢުގަ ވާހަކަ ދައްކަމުން ރާއްޖޭން ބޭރުގެ މަޝްހޫރު ޝޭޚަކު ވިދާޅުވަނީ، ތިމަންނާ ސާނަވީ ސްކޫލަކަށް، ސެކަންޑަރީ ސްކޫލަކަށް ޒިޔާރަތް ކުރީމޭ. އެ ސްކޫލްގަ 8000 ދަރިވަރުން ކިޔަވައި، މުސްލިމުންގެ ތެރެއިން ޝޭޚަކު މުސްލިމުންގެ ދަރިވަރުންތަކެއް ކިޔަވާ ސްކޫލަކަށް ދިޔަ ވާހަކަ މި ދަންނަވަނީ. ރާއްޖޭން ބޭރުގެ ހާދިސާއެއް. ތިމަންނާ ސުވާލު ކުރީމޭ އެ ކުދިންގެ ތެރެއިން ކިތައް ކުދިންތޯ ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރީ؟ ޝޭޚް ވިދާޅުވަނީ 20 ކުދިންނޭ ޖުމްލަ، އެ 8000 ކުދިންގެ ތެރެއިން 20 ކުދިންނޭ ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރީ. އެ އޭގެ ގަޑިއެއް ދެގަޑިއިރު ހާއިރު ތެރޭގަ މީސްތަކުން ހެދިބޮލިވެ މަގުމައްޗަށް ނުކުމެ، ވަޒީފާއަށާ ސްކޫލަށް ގަޑި ޖެހޭތީ އުޅޭތަން ފެނިގެން ދާނެ. އެކަމް ފަތިސް ނަމާދަށް ދާން ވީމަ މުސްލިމް 8000 ކުދިން ތެރެއިން އެންމެ 20 ކުދިންނަށް ވެސް ޖަމާއަތަށް ނުދެވޭ. ދިވެހިރާއްޖޭގަ މިކަން އޮތީ ނުވަތަ ދިވެހިރާއްޖޭގެ ސްކޫލެއްގަ ފަތިސް ނަމާދު ޖަމާއަތުގަ އެ ކުދިންގެ ތެރެއިން އައިސް ކުރަނީ ކިތައް ކުދިން ކަމެއް ހިސާބު ޖަހާލާ ބެލިފަ ނުވަތަ ސްކޫލެއްގެ ބައެއް ކައިރީގަ އެހިފާނެ. އޭގެ ތެރެއިން އެކަމަކު ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މި މިސްކިތްތަކަށް ފަތިސް ނަމާދަށް އަންނަ ބޭފުޅުން އެނގިލައްވާނީ ޒުވާނުންގެ ތެރެއިން ކިތައް ކުދިންތޯ، ސްކޫލް ކުދިންގެ ތެރެއިން ކިތައް ކުދިންތޯ ފަތިސް ނަމާދުގެ ޖަމާއަތަށް ހާޒިރުވަނީ. އެކަމަކު އެއާއެއްކޮށް ކޮންމެ މީހަކުވެސް ކަންބޮޑުވަނީ އޭނާގެ ދިރިއުޅުމުގެ މަސައްކަތުގަ ކާމިޔާބު ނުވެދާނެތީވެ. އެއާއެއްކޮށް ކަންބޮޑުވަނީ އޭނާގެ ދިރިއުޅުމުގަ އޭނާ ކުރާ މަސައްކަތާ އޭނާ ހޯދާ އާމްދަނީން ބައެއް އުނިވެދާނެތީވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ." ކަލޭގެފާނުގެ އަނބިދަރީންނަށް ނަމާދަށް އަމުރު ކުރައްވާށޭ. "وَاصْطَبِرْ عَلَيْهَا." އަދި އެކަމުގެ މައްޗަށް ކެތްތެރިވެ ވަޑައިގަންނަވާށޭ. "نَحْنُ نَرْزُقُكَ." ތިމަން އިލާހުއޭ ކަލޭގެފާނަށް ރިޒުޤު ދެއްވަނީ. އިންސާނުންނާ ޖިންނީން ޚަލްޤު ކުރެއްވީ އަޅުކަމަށް، ﷲ އަށް އަޅުކަން ކުރުމަށޭ އެންގެވި އާޔަތާ ވިދިގެން އޮތް އާޔަތުގަ ވަޙީ ކުރައްވަނީ، އެބައިމީހުންގެ ކިބައިން ރިޒުޤު ދެއްވުމަކަށް ތިމަން އިލާހު އެދިވޮޑިއެއް ނުގަންނަމޭ. ރިޒުޤު ދެއްވާ ފަރާތަކީ ތިމަން އިލާހު. ނަމަވެސް މިއަދު ވަޒީފާގެ ބުރަކަމުން، ކުރަންޖެހޭ ކަންތައްތައް ގިނަކަމުން މިސްކިތަށް އައުމަކީ ގިނަ މީހުންނަށް ކުރަން ފަސޭހަ ކަމެއް ކަމުގަ ނުވޭ. ދެން ތިމަންނާ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުމުން މުސްލިމެއް ކަމުގަ ވާނެ ކަމުގަ ގިނަ ބަޔަކު ހީކުރޭ. އެ ވާހަކަ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ގެންނަވަނީ، ނަމާދު ނުކޮށް އުޅޭ ބައެއް މީހުން ބުނާނެ، ތިމަންނައަކީ ވެސް މުސްލިމަކީމޭ. ތިމަންނާ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާ، މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވާ ކަމަށާ، މުޙައްމަދުގެފާނަކީ ﷲ ގެ ރަސޫލާ ކަމަށް އީމާންވަމޭ. މި ދައްކަނީ ނަމާދު އެއްގޮތަކަށް ނުކުރާ، އެކަމަކު ﷲ މެނުވީ ޙައްޤުވެގެން އިލާހަކު ނުވާ ކަމަށް ޤަބޫލު ކުރަމޭ ބުނާ، އަދި ޝަހާދަތުގެ، މުޙައްމަދުގެފާނަކީ އެކަލާނގެ ރަސޫލާ ކަމަށް އީމާންވަމޭ ބުނާ މީހެއްގެ ވާހަކަ. އެފަދަ މީހުންނާ ބެހޭގޮތުން އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުމަކުން އަދި މާތް ﷲ ގެ ޙަޟްރަތުގަ ފުދިގެނެއް ނުވޭ. އެއާ އެއްގޮތަށް އިސްލާމީ ޝަރީޢަތަށް ބޯލަނބާ ކިޔަމަން ގަންނަން ޖެހޭ. އީމާން ކަމަކީ ހިތުގަ ހަރުލާ ކަމެކޭ. އެކަން ތެދުކުރަނީ ޢަމަލުތަކުންނޭ. ހިތުގަވާ ތެދުވެރި އީމާން ކަމެއްގެ ތެދުވެރިކަން އެނގިގެންދަނީ އޭނާގެ ޢަމަލުތަކުން. ނަމާދު އެޅުމަކީ އިސްލާމްކަމުން ބޭރުވެ މުރުތައްދުވާނެ ކަމެކޭ. މީގެ ކުރިން ދަންނަވާލިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، "لا حظ في الإسلام لمن ترك الصلاة." ނަމާދު އަޅާ މީހާއަށް އިސްލާމްކަމުން އެއްވެސް މިންވަރެއް ނުވޭ. ދީނުގެ ތަނބު މުގުރައިފި މީހާ، އޭނާއަށް ޙައްޤުވެގެން ވެސް ނުވޭ ތިމަންނައަކީ މުސްލިމެކޭ ބުނުމަކަށް. މުރުތައްދުވާ މީހާ ދުނިޔެއާ އާޚިރަތުގަ އެކަމުގެ މައްޗަށް، އޭނާގެ މައްޗަށް ލާޒިމް ކުރާ ޙުކުމްތަކެއް ހުރޭ. ދެންމެ ދެންނެވި ފަދައިން އެއްގޮތަކަށް ނަމާދު ނުކުރާ މީހަކީ ދީނުން ބޭރުވެ މުރުތައްދުވެފައިވާ މީހެއް. އޭނާއަކީ މުސްލިމެއް ކަމުގަ އޭނާއަށް އަދި ހީވިޔަސް އަދި އެހެން ބަޔަކު އެހެން ދެއްކި ކަމުގައި ވިޔަސް. އެއްގޮތަކަށްވެސް ނަމާދު ނުކުރާ މީހާގެ ކައިވެނި ފަސްޚު ވެގެން ދާނެ. ކައިވެނި ރޫޅިގެން ދާނެ. އެބައި އެއްގޮތަކަށް ނަމާދު ނުކުރާ ފިރިހެނަކު ނަމާދު ކުރާ އަންހެނަކާއެކު ދިރިއުޅޭ ކަމުގަ ވާނަމަ، އެ ކައިވެނި ބާޠިލް ވެގެން ދާނެ. އެއީ އޭނާ ނަމާދު ނުކުރާ ކަމުގަ ވާނަމަ، ކުރިން ބަޔާން ކުރުނު ވާހަކަތަކުގެ ދަލީލުތަކުގެ އަލީގަ އޭނާއަކީ މުސްލިމެއް ކަމުގަ ނުވާތީވެ. މީ އޭނާގެ މައްޗަށް ދުނިޔޭގަ ހިނގާނެ ޙުކުމްތައް. އަދި އޭނާގެ އެއްވެސް އަންހެން ދަރިއެއްގެ ވަލީ އޭނާއަކަށް ނާރާނެ. އޭނާއަކީ ނަމާދު ނުކުރާ މީހެއް ކަމުގަ ވާނަމަ، އެއިން އަންހެން ދަރިއަކު ކައިވެނި ކޮށްދޭއިރުގަ އޭނާ ވަލީ ދިން ކަމުގަ ވާނަމަ، އެ އަންހެން ދަރިންގެ ކައިވެނި ވެސް ޞައްޙަ ނުވާނެ ކަމުގަ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވޭ. އެއީ ކީއްވެގެންތޯ؟ ވަލީވެރިކަން އަރަނީ މުއުމިން އިސްލާމް ދީނުގެ ތެރޭގަ ހުރި ބައްޕައެއްގެ މައްޗަށް، ބަލަދުވެރިއެއްގެ މައްޗަށް. އޭނާއަކީ ދީނުން ބޭރުވެފަވާ މީހެއްކަމުގަ ވާނަމަ ވަލީ ނާރާނެ. ދެން އޮތީ މުރުތައްދުވެފަވާ މީހާ އެގޮތުގަ ދެމިހުރެއްޖެނަމަ ޤަތުލު ކުރުން ވާޖިބުވެގެންދާނެ. ހަމަ އެފަދައިން އެއްގޮތަކަށް ނަމާދު ނުކުރާ މީހާ އޭނާ އެ ޙާލުގަ ހުރެ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ހިނެވުމެއް ނުވޭ. އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެފަދަ މީހަކު ފެނުން ޠާހިރު ނުވާނެ. ހިނަވަނީ ހަށިގަނޑު ޠާހިރު ކުރުމަށްޓަކާ. އެކަމް އޭނާގެ ހަށިގަނޑު ކިތަންމެ ޠާހިރު ކުރި ކަމުގަ ވިޔަސް، އޭނާއަކީ ޝިރުކުގެ ނަޖިސް އޭނާގެ ހިތުގަ ވާ މީހެއްކަމުގަ ވާނަމަ، އޭނާ ޠާހިރު ނުކޮށްދެވޭނެ. އެހެންވީމާ، އޭނާ ހިނެވުމުގެ މާނައެއް ނެތް، އޭނާއަކީ އުމުރުގަ ނަމާދު ނުކުރާ މީހެއްކަމުގަ ވާނަމަ. އޭނާގެ މައްޗަށް ކަށުނަމާދު ކުރުމެއްވެސް ނުވޭ. ކަށުނަމާދަކީ މުސްލިމުންގެ މައްޗަށް ކުރެވޭ ނަމާދެއް. އަދި މުރުތައްދުވެ ދީނުން ބޭރުވެފަވާ މީހަކު އޭނާ ހިނަވާ ކަފުންކޮށް ކަށުނަމާދު ކުރުމެއް ނުވާ ތާގަ، އެފަދަ މީހެއްގެ މައްޗަށް އޮތީ ސަހަރާ ތެރޭގަ މުސްލިމުންނާ ދުރު ހިސާބެއްގަ ވަޅުގަނޑެއް ކޮނެ އޭނާ އެ ވަޅުގަނޑަށް ވައްޓާ ފަސްއެޅުން. އޭނާއަކީ މުސްލިމެއް ނޫން. އެހެން ވެއްޖެނަމަ މުސްލިމުންނަށް ކުރެވޭ ދީނުގެ ތެރެއިން މި ހިމެނޭ ކަންކަން އޭނާގެ މައްޗަށް ކުރުމެއް ނުވޭ. ދެން ހަމަ އެއާއެއްކޮށް އޭނާ ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމެއްވެސް ނުވޭ. އަދި ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރުމެއްވެސް ނުވޭ. މީގެ އެންމެ ހައިރާންވާ ކަމަކީ، ޣައިރު މުސްލިމުންގެ ތެރެއިން ތިމަންނަޔަކީ މުޝްރިކެކޭ، ތިމަންނަޔަކީ ނަޞާރާއެކޭ، ނުވަތަ ތިމަންނަޔަކީ ކާފަރެކޭ ބުނާ ބައެއް މީހުން ދުނިޔެ ދޫކުރުމުން ވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މުސްލިމުން އެމީހުންނަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރޭ. މީގެ އެންމެ ރަނގަޅު އެއް މިސާލު މީ އިނގިރޭސި ވިލާތުގެ ރާނީ އެލިޒަބަތް ދޭއް ނިޔާވުން. ދުނިޔަވީ ޚިދުމަތްތަކެއް ކޮށްފަވާ މީހެއް އޭނައަކީ. މުސްލިމުންނަށް އެތައް އަހުވަތަކެއް ދައްކާފަވާ ކަމަށް، އަދި ހަމަ ކަށަވަރުން އިނގިރޭސިންނާ ހުޅަނގުގެ ގައުމުތަކުން އިސްލާމީ އުއްމަތާ އަދި އޭޝިޔާގެ ގައުމުތައް އިސްތިޢުމާރު ކޮށްފަވާ ކަމަކީ އެނގެން ހުރި ހެކިތަކެއް. އެކަމް އެ ވާހަކައިގެ ތެރެއަށް ނުގޮސް، އިނގިރޭސި ރާނީ މަރުވީ މުޝްރިކެއްގެ ގޮތުގަ. އަދި އަޅުގަނޑުމެންނަށް ލައިވްކޮށް މިހިރަ ފެންނަނީ އޭނާގެ މި ޖަނާޒާގެ ކަންތައް އެމީހުންގެ ދީނާ އެއްގޮތަށް ހިނގަމުން ދާތަން. މިއާ އެކުގަވެސް މުސްލިމުންގެ ތެރެއިން އެތައް ބަޔަކު އޭނާއަށް ހެޔޮ ރަޙްމަތް ލެއްވުން ކީއްތޯ، ސުވަރުގެ ދެއްވުން އެދިވެސް އެބަ ދުޢާ ކުރޭ. މީ އެބައެއްގެ ޖާހިލުކަން ބޮޑުވީމަ ވާގޮތް. އެކަމް މިއަދުގެ މި ދަރުސްގަ އަޅުގަނޑު މި ދައްކަނީ މުސްލިމެއް ކަމުގަ ބުނާ ނަމާދު އެއްގޮތަކަށް ނުކުރާ މީހަކު، އޭނާ ހިނެވުމެއް، ކަފުން ކުރުމެއް، ކަށުނަމާދު ކުރުމެއް ނެތޭ. އަދި އެފަދަ މީހަކަށް ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރުމެއްވެސް ނުވޭ. ކަށުނަމާދު ނުކުރެވެނީސް އެހެންވެގެން ކަށުނަމާދަކީ ވެސް ފާފަ ފުއްސެވުމާ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރުން. އަދި އޭނާ މުސްލިމުންގެ ތެރޭގަ ވަޅެއް ނުލެވޭނެ، މުސްލިމުންގެ ތެރޭގަ ވަޅުލެވޭނެ މުސްލިމުން އެކަނި، މުސްލިމުންގެ މަޤްބަރާގަ ވަޅުލެވޭނެ މުސްލިމުން، ޣައިރު މުސްލިމަކު މަރުވިކަމުގަ ނަމަވެސް މުސްލިމުންގެ މަޤްބަރާގަ މުސްލިމުންނާ އެކުގަ ވަޅު ނުލެވޭނެ. އަދި އޭނާގެ މުދާ އޭނާގެ ދަރިންނަކަށް ވާރުތެއް ނުވާނެ. އަދި އޭނާގެ ދަރިންގެ މުދާ އޭނާއަކަށް ވާރުތެއް ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، لا يرث المؤمن الكافر، މުއުމިނަކު ކާފަރަކަށް ވާރުތެއް ނުވާނެ، އަދި ކާފަރަކު މުއުމިނަކަށް ވެސް ވާރުތެއް ނުކުރާނެ. އެހެންވީމާ، މުރުތައްދުވެފަވާ މީހަކު މަރުވެގެން ގޮއްސިނަމަ، އޭނާގެ މުދާ ހުރިނަމަ އެ މުދަލަކީ ދައުލަތަށް ނެގޭ ތަކެތި. މީގެ މިސާލަކީ، އަޅުގަނޑުމެންގެ މަސް ކަނޑުތަކަށް ވަންނަ ބޭރުގެ އޮޑިފަހަރުތައް، ދައުލަތަށް އެމީހުންގެ ދޯނި އޮޑިތައް ނަގާ ފަދައިން. ލޮބުވެތި އަޚުން، މި ދަންނަވާލީކީ ކުދިކުދި ކަންކަމުގެ ވާހަކައެއް ނޫން. އެކަމަކު، އަޅުގަނޑު ދެން މިތާނގަ ހަމަ އެއްވެސް މީހެއްގެ ނަން ދަންނަވަން ބޭނުން ނުވާތީވެ، ފާޅުގަ ދުވަހަކު ނަމާދު ނުކުރާ، އެމީހާޔަކީ ޕަބްލިކް ޕްރޮފައިލެއް އޮތް ނަމާދު ނުކުރާ މީހެއް ކަމުގައި ވިޔަސް، އޭނާ މަރުވުމުން ހިނަވާ ކަފުންކޮށް ނަމާދު ކުރެވިފަ އެބަހުރި ރާއްޖޭގަވެސް. މީ ހިތާމަހުރި ކަމެއް. ދުވަހަކު ނަމާދު ނުކުރާ މީހަކު މުސްލިމެއް ކަމުގަ ނުވާނެ. އެއީ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފެއް އޮތް ކަމެއް ނޫން. ނަމާދަކީ ދީނުގެ ތަނބު، ދީނުގެ ތަނބު މުގުރައިފިނަމަ ދެން ދީނެއް ނޯންނާނެ. މިއާއެކުގަ އޭނާގެ މައްޗަށް ހުރި އުޚްރަވީ ޙަޔާތުގެ ޙުކުމްތަކުގެ ތެރޭގަ ނަމާދު އަޅާ މީހާ އެ ޙާލުގަ ހުރެ މަރުވެއްޖެނަމަ، އޭނާގެ މައްޗަށް ސުވަރުގެ ޙަރާމްވެގެންވޭ. އޭނާއަކީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއިން ވާ މީހެއް، އޭނާ އެތާގަ އަބަދަށް ދެމިތިބޭނެ. ޤުރުއާނާ ސުންނަތުން މިކަމުގެ މައްޗަށް ދަލީލު ލިބޭ. މުޝްރިކުންގެ ތެރެއިން ނަރަކަވަންތަވެރިންނާ ސުވާލު ކުރެވޭނެ، "ما سلككم في سقر؟" ތިޔަބައިމީހުން ނަރަކަޔަށް ވައްޓާލީ ކޮން ކަމެއް ހެއްޔޭ؟ އެމީހުން ކީކޭ ބުނަނީ؟ ޝިރުކު ކުރީމޭތަ؟ ޝިރުކު ކުރުން އެއީ އެމީހުންގެ އެންމެ ބޮޑު ފާފަ. އެކަމަކުވެސް އެމީހުންގެ ހެޔޮ ޢަމަލުތައް ނެތް ވާހަކަ އެމީހުން އެ ދަނޑިވަޅުގަ ޖަވާބު ދެނީ. އެމީހުން ބުނަނީ، "قالوا لم نك من المصلين"، ތިމަންމެން ނަމާދު ނުކުރީތީވެ. "ولم نك نطعم المسكين"، ތިމަންމެން މިސްކީނުންނަށް ކާންދޭ ބައެއް ކަމުގަ ނުވީތީއޭ. "وكنا نخوض مع الخائضين"، އަދި ކުޅިވަރާ މަޖަލުގަ ޢުމުރުގެ ދުވަސްތައް ހޭދަކޮށްލި މީހުންނާއެކުގަ ތިމަންމެން ވެސް ވަގުތުތައް ބޭކާރުކޮށްލީތީވެ. މުސްލިމުންގެ ތެރެއިން ކިތައް މީހުންތޯ މުޅި ޢުމުރު އެއްކޮށް ބޭކާރު ކަންތައްތަކުގަ އޭނާޔަށްވެސް އުއްމަތަށްވެސް ފައިދާއެއް ނެތް ކަންކަމުގަ މުޅި ޙަޔާތް ހޭދަކޮށްލަނީ. އެހެންވީމާ، ލޯބިވެތި އަޚުންނާ އުޚްތުން، ކުރިން ޙަދީޘްތަކުގަ ދެންނެވި ފަދައިން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "أول ما يحاسب عليه العبد يوم القيامة من عمله صلاته." އަޅާގެ ޢަމަލުތަކުގެ ތެރެއިން ޤިޔާމަތްދުވަހުގަ އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭ ޢަމަލަކީ އޭނާގެ ނަމާދެއް. އަޅުތަކުން ﷲ އަށްޓަކާ ކުރަންޖެހޭ ޢަމަލުތަކުގެ ތެރެއިން އެފަދަ ޢަމަލުތަކަށް ކިޔަނީ ﷲ ގެ ޙައްޤުތަކެއް. ﷲ ގެ ޙައްޤުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވެނީ ނަމާދު. މީސްތަކުންނަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ޙުކުމް ކުރެވޭނީ ލޭގެ މައްސަލަތަކުގަ، ފުރާނައިގެ މައްސަލަތަކުގަ. ނަމާދާ މެދުގަ ޙަދީޘް ކުރައްވަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، ތިމަން އިލާހުގެ އަޅާ ނަމާދުތައް ފުރިހަމަ ކޮށްފަ ވޭތޯ ބަލާށޭ. އޭނާގެ ފަރުޟު ނަމާދުން އުނިވާ ބައިތައް ސުންނަތް ނަމާދުން ފުރިހަމަ ކުރާށޭ. ޙަދީޘް ކުރައްވަނީ، އޭނާގެ ނަމާދު ކަމުގޮއްސި ކަމުގަ ވާނަމަ، އޭނާގެ އެހެން ޢަމަލުތައް ﷲ ތަޢާލާ ޤަބޫލު ކުރައްވޭ. އޭނާގެ ނަމާދު ޤަބޫލު ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ގެއްލެނިވެ ހަލާކުވެގެންދޭ. އެހެންވީމާ، ދުނިޔެމަތީގަ ކިތަންމެ ހެޔޮ މީހެއް ކަމުގަ ވިޔަސް، ދުނިޔެމަތީގަ މީސްތަކުންނަށް ހެޔޮ ފޯރުވާ އުޅުނު މީހެއް ކަމުގަ ވިޔަސް، ނިކަމެތިންނަށް އެހީތެރިވާ މީހެއް ކަމުގަ ވިޔަސް، ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވާ މީހެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ބޮޑު ޔަތީމު ހާނައެއް އަޅައިން އުޅުނު މީހެއް ކަމުގަ ވީނަމަވެސް، އޭނާއަކީ ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާން ނުވާ އަދި ނަމާދު ޤާއިމް ކުރާ މީހެއް ކަމުގަ ނުވާނަމަ، އާޚިރަތުގަ އޭނާގެ ޢަމަލުތައް ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވާނެ. މީ ނޫންތޯ ދެންމެ މި ދެންނެވި ވާހަކަޔަކީ ވެސް؟ ދުނިޔަވީ ބައެއް ލީޑަރުންގެ ތެރެއިން މުޝްރިކުން މަރުވެގެން ދިޔައިމަ، އެމީހުންގެ ފަހަރެއްގަ ހެޔޮ ޢަމަލުތަކެއް ހުރެދާނެ، ދުނިޔަވީ ގޮތުން ބޭރުފުށަށް ފެންނަން ހުރި ހެޔޮ ކަންތައްތަކެއް. އެކަމް ޝިރުކާ ކުފުރުގެ މަތީގަ އެމީހުން މަރުވެގެން ގޮއްސިނަމަ، ދުނިޔޭގެ މަތީގަ އެމީހުންގެ ކަންތައްތައް އެމީހުންނަށް ދެއްވާނެ، އާޚިރަތުގެ އެއްވެސް ކަމެއް އެމީހުންނަކަށް ނެތް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، "لئن أشركت ليحبطن عملك." ކަލޭގެފާނު ޝިރުކު ކުރެއްވި ކަމުގައި ވީނަމަވެސް، ކަލޭގެފާނުގެ ޢަމަލުތައް ވެސް ބާޠިލް ވެގެން ދިޔައިސް ކަން ކަށަވަރޭ. މިރޭގެ މި ދަރުސްގަ ވޭތުވެދިޔަ ތިން ރޭވެސް މި ކިޔަނީ، بين العبد وبين الكفر والشرك ترك الصلاة. އަޅާޔާ ކުފުރާ ޝިރުކާ ދެމެދުގަވާ ހުރަހަކީ ނަމާދެއް. އެ ހުރަސް ނައްޓާލައިފި ނަމަ، އޭނާ ކުފުރާ ޝިރުކުގެ ތެރޭ ވެއްޓިގެން ދިޔައީ. އެހެންވީމާ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ނަމާދު ކުރާ މީހާ ޤިޔާމަތް ދުވަހުގަ ނޫރެއް ލައްވާ، އޭނާއަށް ޙުއްޖަތެއް ދެއްވާ، އޭނާ ބުރުހާނެއް ލައްވާނެ. އެކަމަކު، ނަމާދު ނުކުރާ މީހާޔަށް ޤިޔާމަތް ދުވަހުގަ ނޫރެއް އަލިކަމެއް ނުދެއްވާނެ. އަދި އޭނާއަށް އެއްވެސް ޙުއްޖަތެއް ބުރުހާނެއް ނުވާނެ. އަދި އޭނާ މަޙްޝަރު ކުރެވޭނީ ޝިރުކާ ކުފުރުގެ ބޮޑުންނާ އެކުގަ، އެއީ ހާމާނާ، ޤާރޫނާ، އުބައްޔު ބިން ޚަލަފް އާ މިފަދަ ނުބައި ނުލަފާ މީހުންނާ އެކުގަ. އެހެންވީމާ، އަޅުގަނޑުމެން ނަމާދަށް ރައްކާތެރިވާން ޖެހޭބާ. ރިވާވެގެންވޭ، إن آخر ما تفقدون من دينكم الصلاة. ތިޔަބައިމީހުންގެ ދީނުގެ ކަންކަމުގެ ތެރެއިން އެންމެ ފަހުން ތިޔަބައިމީހުންގެ އަތުން ބީވެގެން ގެއްލިގެން ދާނީ ނަމާދެއް. މި ރިވާޔަތުގަ ބަލިކަށިކަމެއް ހުރި ކަމުގައި ވީނަމަވެސް، ބައެއް ދަންނަ ބޭކަލުން މި ރިވާޔަތުން އިސްތިދްލާލް ކުރައްވާ. އެއީ، ދީނުގެ ކަންތައްތައް ތެރެއިން އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ ކަމަކީ ނަމާދު. އެ ނަމާދު ޤަބޫލު ކުރައްވައިފި ނަމަ، އޭނާގެ އެހެން ޢަމަލުތައް ﷲ ތަޢާލާ ބައްލަވާ ވޮޑިގެން ވަނީ. އެހެންވީމަ ނަމާދު ޤަބޫލު ނުކުރައްވައިފި ނަމަ، އޭނާގެ އެހެން ޢަމަލުތައް ވެސް ބައްލަވާ ވޮޑިގެން ނުވޭ. އަދި ހަމަ އެއާއެކު ދުނިޔެމަތީގަ އޭނާ މުރުތައްދުވެ، އޭނާޔަކީ ކާފަރެއްކަމުގެ ޙުކުމް ހިނގައިފިނަމަ، ކުރިން ދެންނެވި ފަދައިން އޭނާގެ މައްޗަށް ކަށުނަމާދު ކުރުމެއް، އޭނާ ހިނަވާ ކަފުން ކުރުމެއް ނުވޭ، އޭނާގެ މުދަލުން ވާރުތައެއް ނުވާނެ، އޭނާގެ ދަރިންގެ ވަލީއެއް ނާރާނެ، އަދި އޭނާއަކީ މުސްލިމް މުއުމިން އަންހެނަކާ ކައިވެނިކޮށްގެން އުޅޭ މީހެއްކަމުގަ ވާނަމަ، އެ ދެމީހުންގެ ކައިވެނި ފަސްޚުވެ، ބާޠިލްވެގެންދާނެ. އެހެންވީމާ، އެމީހާގެ ޙުކުމް ނުބައި، އަދި އެމީހާގެ އާޚިރަތުގަ ހުރި ޙުކުމްތައް އެއަށްވުރެ މާ ބިރުވެރި. އެހެންވީމާ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ނަމާދަށް އަޅުގަނޑުމެން ފަރުވާތެރިވާންޖެހޭ އެބަ. ނަމާދު ނުކުރާ މީހަކަށް ދީނުގެ ތެރެއިން އެއްވެސް މިންވަރެއް އޭނައަށް ޙައްޤުވެގެން ނުވޭ. މިއާއެކުގަ ދެން މި ދަރުސްގަ ކުރިއަށް އަޅުގަނޑު ފަށާނީ ނަމާދުގެ ޝަރުޠުތައް. ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތައް. ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކަށް ފަހުގަ ދެން އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ގެންނަވާފަ ވަނީ ނަމާދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ގޮތް ނުވަތަ ޞިފަތު ޞަލާތުއްނަބީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމާދުގެ ސިފަފުޅު. އެހެންވީމާ، އިންޝާﷲ މިއަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހުގެ ރޭގަ ކުރިއަށް ހުރި ދަރުސާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.